ఈ రోజే డౌన్లోడ్ చేయండి. మీ ఫేవరెట్ షోస్ చూడండి. అఖిలాండేశ్వరి గారు, ఏంటిది? ఎందుకు ఇలా వచ్చారు? ఉదయాన్నే రండి నా చేతి వంట తినండి అని పిలిచి ఇప్పుడు అలా అంటే అర్థం ఏంటి? నా చేతి వంట తినడమేంది, నేను రమ్మండమేంది? మన ప్లాన్ అంతా గంగపాలు చేశాడు అత్తయ్యో. చూడత్తయ్యా, నూతన సంవత్సరం ఉగాది రోజున ఆళ్లపాటి వారింట అఖిలాండేశ్వరి చేసిన వంట అంట. పొద్దున్నే రమ్మని పిలిచారని కనీసం టీ కూడా తాగకుండా వచ్చాం. ముందు టీ ఇప్పించండి. విద్యా, వచ్చిన వాళ్ళందరికీ కాఫీలు టీలు పెట్టియమ్మా. ఇదిగో అఖిలాండేశ్వరి గారు, మీ చేతి వంట అంటే వచ్చాం మేము. నేను వంట చేయడమేంది? గెలిచాక రాజకీయ నాయకులు మాట మారుస్తారని తెలుసు. మీరు గెలవక ముందే మాట మారుస్తున్నారంటే ఇంకా గెలిచినట్టే. అత్తయ్యా, ఇప్పుడు కానీ వంట చేయకపోతే మన తరపున ఎమ్మెల్యే సీట్లు పెద్ద ప్రజలు ఉంటాయా?